ใจ ยาจก มุนิพก ขอทาน คนเดินทางไกล นี่ ให้ตลอดเลย นั่นสิเป็นสมัยที่เพิ่นชื่อว่ามัคคะนะ มัคคะมานพ เป็นหัวหน้าหมู่ ชักจูงหมู่พวก 32 คน ขุดบ่อน้ำ ได้สระน้ำ ปลูกบัวปลูกหยัง มีปูมีปลาไปพร้อมอยู่ในหั่นละ ในบ่อน้ำละ ปลูกต้นไม้เด้บัดนี้ ปลูกป่าเด้บัดนี้ ปลูกป่าปลูกต้นไม้ ของอยู่ของกินได้ ในต้นไม้นั่นก็มีของกินซ้อนของกินเข้าไปอีก เรียกว่าละ ไข่มดแดง มีหยังอีก มีจักจั่น มีหยังอีก มีแมงแคง นี่มีของกินของอยู่ ในป่านั้นมีหยังอีก มีเห็ด มีหน่อไม้ มีของอยู่ของกินอยู่ในป่าที่เกิดขึ้น นั่นแหละ แล้วก็พากันสร้างถนนหนทาง หม่องใดที่มันเป็นห้วย เป็นหนอง เป็นห้วย สร้างสะพานข้าม นั่นแหละ เบิ่งบุญกุศลอันหาประมาณบ่ได้ นี่ละเอิ้นหาประมาณบ่ได้เด้อ สร้างสะพาน เฮ็ดถนน ขุดบ่อน้ำ ให้ทานกับคนเดินทางไกล ยาจก บริโภค ขอทาน ฤาษีชีไพร ผู้ทรงศีลทรงธรรม นั่น นี่เขาเจ้าก็ให้ทานไปเลย เห็นบ่ นั่นแหล้ว ชักจูง จนว่า แต่ว่าเมื่อมีผู้สร้างก็มีผู้อิจฉาเหมือนกันเด้ คนอิจฉาบัดนี้ ในคนกลุ่มหนึ่งน้อยๆ ดอก สองสามคน ก็ไปฟ้องกษัตริย์พระราชาไปเด้บัดนี้ หาว่ามัคคะมานพนี่สิสั่งซ่องสุมคน เพื่อสิก่อกบฏยึดเอาปราสาทราชวังของพระองค์ กษัตริย์มันก็บ่ได้มาฮู้มาเห็นหรือว่าได้มาคลุกคลีนำเขาดอก แต่ก็ฟังความเขา กษัตริย์นั่นแหละ นี่คือปมด้อยของพวกกษัตริย์ กษัตริย์ที่พิจารณาคดีโดยไม่ได้ไตร่ตรอง รู้จักว่าล่ะ แล้วสิ่งที่บ่สมควร ภิกษุวิ่งก็บ่ได้ ผู้หญิงวิ่งก็บ่ได้ ช้างวิ่งก็บ่สมควร กษัตริย์ที่ไม่ไตร่ตรองพิจารณาคดี นี่สี่อย่างบ่สมควร นั่นแหละ ลักษณะนั้น เดี๋ยวกษัตริย์นี่ก็จับไปเลย จับแล้วก็ไปสิลงโทษประหารเขาอีหลีเด้นะ แต่ว่าเพิ่นเป็นคนมีสัจจะ จับขัดผูกศอก ขัดหลังใส่ เนี่ย ขัดหลังนี่ ผูกใส่อันหลักไม้ที่เอามาฝังแล้วขัดหลังไว้ เรียงกันเลยใส่ทั้ง 32 คน ลูกเมียเขาก็เต็มอยู่พุ้น อ้อมหุ้มอยู่ แต่ว่าเพิ่นกะบอกหมู่พวกเพิ่นเองนั่นแหละ พวกเฮาเพื่อนเอ๋ย หมู่พวกทั้งหลาย ขอให้มั่นใจในสัจจะ คำว่าสัจจะคือความจริง ความจริงคือเราไม่ได้มีความคิดเช่นนั้น เรามีความคิดว่า เฮานี่ขุดสระ ขุดบ่อน้ำ ตลอดทั้งสร้างถนนหนทางและสะพาน ปลูกต้นไม้ ได้พืชพันธุ์ธัญญาหารมากมาย พวกเฮานี่เอาไว้แจกให้แก่ยาจก บริโภค ขอทาน ตลอดทั้งหมู่ฤาษีชีไพร นักบวชทั้งหลาย ผู้ทรงศีลธรรม คนเดินทางไกล นี่คือสัจจะ จงมั่นใจในสัจจะ คนเฮาแม้นสิเกิดมา ก็จำต้องตายทุกคนนั่นแหละ บ่มีไผอยากตาย แต่ต้องตาย แต่เฮาตายโดยอุดมคติ นี่คือสัจจะ นั่นแหละ มันก็ปล่อยช้างมาได้บัดนี้ ปล่อยช้างมา สิเอาช้างมาเหยียบพวกนี้ แต่ว่าเพิ่นเป็นผู้มีสัจจะ เพิ่นก็กล่าวสัจจะของเพิ่นเอง ทุกคนก็นิ่งอยู่ เกิดมาแม้นไม่ทำความดีก็ตาย แม้นทำความดีก็ตาย แต่ตายด้วยความที่มีความดีติดโต และเป็นคนที่มีสัจจะ มีความจริงใจ มีเจตนาที่ดีต่อผู้อื่น ด้วยสัจจะวาจานี้ ขอความสุขสวัสดีจงมีแก่ท่านผู้ที่จะทำร้ายข้าพเจ้าด้วยเถิด มันบ่ธรรมดาเด้ อวยพรเขาเฉยไหม นั่นแหล้ว ปล่อยช้างมา ช้างมาอยู่ในระหว่าง 5 วานี่ หงายหลังลงเองเลย หงายหลังลง กลับไปใหม่ ปล่อยมาอีก นิ่งอยู่จั่งซั้น ถึงห้าครั้ง หกครั้ง จนเกิดความโกลาหลเกิดขึ้นว่า น่าอัศจรรย์จริง นั่นแหละ พวกเสนามาตย์ทั้งหลายก็แล่นไปฟ้องพระราชา บ่อาจสามารถจะประหารเขาได้เด้ เอาช้างตัวใหม่มาอีก มึง พระราชา กษัตริย์นั่นเบิ่งด้วยตนเอง คือเห็นด้วยตาเจ้าของเลยบัด ช้างตัวนั้นมาฮอดปุ๊บก็คุกเข่าลงเลย ช้างอีกตัวหนึ่ง นั่นแหละ ช้างเอราวัณนั่นแหละ ช้างอีกตัวหนึ่งมาฮอดก็คุกเข่าลง แล้วเหมือนทำความเคารพ เหมือนคนไหว้นั่นแหละ มันก็ยกงวงยกมือมันขึ้นไหว้นั่นเอง เกิดความอัศจรรย์ใจ ถาม กษัตริย์มาถามเองบัดนี้ จั่งซั้นแหละ มาถามเองว่าพวกท่านตลอดทั้งคณะหมู่พวก 32 คน ซึ่งเป็นชายฉกรรจ์ทั้งเบิดนี่ 33 กับตัวหัวหน้านั่นแหละ กับมัคคะมานพ พวกท่านก่อการกบฏดังเขาสิมาฟ้องร้องนั่นว่าบ่แม่น พวกเจ้าเฮ็ดหยังแน่ เขาคือมาฟ้องว่าก่อการกบฏนะ ก็เลยเว้าให้ฟัง พวกผู้ข้านี่ขุดสระน้ำ ขุดบ่อน้ำ อันเป็นบ่อน้ำทั้งตักกินได้ หรือว่าสระน้ำใหญ่ มีการเลี้ยงปลา มีการปลูกบัว และใช้น้ำในบ่อนี่ เอาไปหดน้ำต้นไม้ที่ปลูกนี่ ปลูกต้นของอยู่ของกิน ให้มันเกิดเป็นร่มเป็นเงาแน่ ตลอดทั้งไม้ บ่แม่นไม้อยู่ไม้กินกะช่างนะ ก็ปลูกไปเบิด ตลอดทั้งทำถนนหนทาง เฮ็ดให้คนเดินทาง นักค้าขายสะดวกเข้าสู่เมืองของพระองค์ หนทางน่ะได้ 4 กิโล ได้ 5 กิโล เฮ็ดไป หม่องใดที่มันเป็นลำห้วยที่ก็เฮ็ดสะพานข้ามไป ก็เว้าตามความซื่อนั่นแหละ บัดนี้ ผู้เขาสำรวจ ผู้เขาบ่อิจฉาก็มีอยู่ เขาก็บอก เป็นจริงอย่างนั้นพระเจ้าข้า เป็นจริงอย่างนั้นพระเจ้าข้า เรื่องนี้ใครเป็นคนกุขึ้น นั่นแหละ จั่งว่าคนมีสัจจะ สัจจะก็เลยรักษา บุคคลที่ไปฟ้องได้บัดนี้ ก็สามคนนั่นแหละ ก็เทวทัตแน่ โกกาลิกะแน่นั่นแหละ พวกห่าบักเก่านี่แหละ นี่สรุปอดีตนิทานซื่อๆ ฟ้อง มันก็ประหารตั๊ว ถืกประหารตัดคอซ้ำ นี่จั่งซั้นแหล้ว นั่นแหละ จั่งว่าพวกเฮามั่นใจ เฮาถือสัจจะ มันบ่แม่นแค่รับปากผู้ใดผู้หนึ่งเฮ็ดบ่ได้ มันบ่ได้แปลว่าจั่งซี้เด้ สัจจะ การกระทำสิ่งใดๆ ก็ช่าง กระทำตามความเป็นจริง ตามสัมมาทิฏฐิ คือเห็นจริงตามความเป็นจริง แล้วกระทำตามความเป็นจริง และแม้กระทำสิ่งนั้นสิ่งนั้นมาแล้ว ถ้ามีคนถามก็บอกว่ากระทำแบบนั้น ก็เฮ็ดแบบนั้น เฮาเฮ็ดโครงการนี้ เฮาเฮ็ดสงเคราะห์โลกจั่งซี้นะ เฮาเฮ็ดโรงทานเพื่อสงเคราะห์โลก กระจายบุญให้กับคนที่ให้ทาน คนที่เสียสละมากับเฮา ช่วยเหลือซึ่งกันและกัน แบ่งปันซึ่งกันและกัน จั่งว่ามีพิษภัยจากสงครามชายแดนจั่งซี้ เฮาก็ส่งเสริม เป็นกำลังให้ทั้งอาหาร ยารักษาโรค เครื่องนุ่งห่ม และเครื่องอำนวยความสะดวกหลายๆ อย่าง นี่คือสัจจะ นี่คือความจริงที่พวกเฮาเฮ็ด เฮ็ดโรงทานตามงานต่างๆ หรือคนทุกข์คนยากที่เขามาขอ เฮาก็ให้ นี่คือสัจจะ เข้าใจบ่ล่ะ นี่คือความจริงที่พวกเฮาทำ นั่นแหละ เรียกว่าคำว่าสัจจะนี่บ่แม่นแค่ว่ารับปากแล้วเฮ็ดบ่ได้ บ่แม่นแค่นั้นเด้ อันเฮ็ดบ่ได้เฮาบ่รับปากเด้ เฮาบ่เว้าเสียเลยนะ อันใดเฮาเฮ็ดได้เฮารับปากนะ เรียกว่าเป็นผู้มีสัจจะ เป็นผู้มีความจริง จริงมาจากข้างใน จริงมาจากใจ จริงวาจา แล้วก็จริงการกระทำ คือมันจับต้องและสัมผัสได้ แม่นบ่ล่ะ คำว่าความดี ความดีนี่ มันอยู่ที่ใจ ก็แม่นอยู่ดอก แต่ว่าสิเอาหยังมาเป็นหลักฐานพยานพิสูจน์เนาะ ความดีมันต้องตาก็เห็นได้ หูก็ได้ยินได้ ฮูดังก็ดมได้กลิ่นพร้อม ลิ้นก็กินได้ แค่ว่าหย่ำ เรียกว่าตา หู จมูก ลิ้น กาย อยู่ได้สัมผัสได้ ส่วนมันอยู่ที่ใจ มันบ่มีไผเห็นดอก เนาะ มันก็ต้องแสดงออกมาโดยรูปธรรมภายนอกตั๊ว อ้าว นี่คือเฮาเฮ็ดสถานที่ธรรมนี่ นี่เด้ คนนั่งฟังสักหลากอยู่นี่ ตลอดทั้งออกไปทางอากาศอีก แม่นบ่ซั่น นับเป็นล้านพุ้นเด้ล่ะ แม่นบ่ล่ะ จั่งซี้แหล้ว นี่คือเฮ็ดหยัง ทำศาลาโรงธรรม นี่ เห็นบ่ เป็นวิหารธรรม วิหารทานพร้อมนี่ นี่ศาลาโรงธรรม ทำกุฏิวิหารต่างๆ อันเป็นเครื่องอยู่อาศัยของผู้เข้ามาปฏิบัติธรรม บ่แม่นแค่นั้น สำหรับคนตกทุกข์ได้ยากก็มาได้อาศัยนำ นี่เห็นบ่ล่ะ ถนนหนทางเฮาก็เฮ็ดบัดนี้ ขุดน้ำสร้างเฮาก็ขุดมันเป็นสิบพุ้นติ สงเคราะห์โลกต่างๆ คำว่าสงเคราะห์โลก เวลาชายแดนคือชายแดนมีภัยเมื่อกี้นี่ ภัยพิษสงคราม การปะทะชายแดนจั่งซี้ ทั้งทหาร เฮาก็เบิดทุกหม่องเลยล่ะไป มันก็อยาก 20 เที่ยวพุ้นบ่ นั่นแหละ ทั้งทหาร ทั้งคนที่อพยพ ทั้งคนที่อพยพ ชาวบ้าน ทหาร ตำรวจ แม่นเบิด เฮ็ดให้เบิด นี่คือความจริงนะ ได้พูดถึงว่า คำว่าสัจจะคือสิ่งนี้ คือมันต้องตาก็เห็นได้ หูก็ได้ยิน หูดังก็ได้ ปาก ลิ้นก็กินได้ เข้าใจบ่นี่ ก็เรียกว่า อยู่นอนก็ได้ อยู่กินก็ได้ นี่ มันต้องสัมผัสได้แบบนี้ ตา หู จมูก ลิ้น กาย รูป รส กลิ่น เสียง แม่นบ่ล่ะบาดนี่ กินอยู่นี่ กินให้ตายก็ตายเด้ เนาะ มันหลาย กินก็ได้ ดมกลิ่นก็ได้ หูก็ได้ยินนี่ เปี้ยงๆ อยู่ในหู อยากบ่ล่ะ สัมผัสได้บ่ซั่นบาดนี้ นั่นแล้ว ที่หลับที่นอน สบาย พวกขี้คร้านนอน เยี่ยวใส่หม่องหั่นเราก็ได้ เยี่ยวในหม่องนอนนั่นแหละ เดี๋ยวสิเฮ็ดโถใส่หม่องนอนให้เด้อ พวกใดขี้คร้านไปห้องน้ำ นอนแช่อยู่ในส้วมนั่นนะ เอาดากใส่ไว้ นอนเนี่ยก็เยี่ยวใส่หั่น ขี้ใส่หั่นโลด พวกขี้คร้าน เนาะ ยายลม พวกใดไปหาเยี่ยวใส่ห้องน้ำอยู่หั่น เหม็นอู้ๆ อยู่นั่น โอ้ย เนาะ เฮ็ดจั่งใดสิเอาส้วมติดดากให้บ่น้อ พวกนี้ มันคร้านไปหลายก็เลย เนาะ นั่นแล้ว นี่พูดถึงว่า คำว่าความดีอยู่ที่ใจมันมองบ่เห็นดอก ความดีมันต้องอยู่ที่ตา หู จมูก ลิ้น กาย ความดีมันต้องมีรูป มีรส มีกลิ่น มีเสียง สัมผัสได้ แม่นบ่ล่ะ สิไปหั่นมานี่ เฮาพอส่งได้ เอาขึ้นรถไปนี่ นั่งอยู่นี่ เห็นบ่ นั่งอยู่ นอนได้ กินได้ นี่ความดีนี่ เป็นจั่งซี้ บ่แม่นไปเว้าเอาซื่อๆ โดยบ่ได้เห็นผลงาน โดยบ่เห็นรูปธรรมเนาะ สัมผัสก็บ่ได้ มีแต่เว้ากัน บ่แม่นความดีอยู่ในลมเด้ บ่ได้แม่นพวกขี้ตั๋วนักการเมืองแหม เนาะ นั่นแหละ พวกนั้นมันอยู่ที่ใจ มันเหลียวบ่เห็น พวกนั้นมันอยู่ที่ใจเด้ บ่เห็น เห็นไหมว่าล่ะ มันซั่นแหล้ว บ่เห็นเว้ย เพื่อจะไปเห็นความคิดไผได้ ความดีมันต้องกินก็ได้ นอนก็ได้ ดมก็ได้ ขี่รถไปขี่รถมาก็ได้ ว่า นั่นแหละ คำว่าสัจจะ มันต้องสัมผัสได้ รูป รส กลิ่น เสียงได้ แม่นบ่ล่ะ สัมผัสทางกายได้ นั่นแหละ รูป รส กลิ่น เสียง เต็มอยู่ในนี่ตั๊ว เดี๋ยวสิพูดถึงอัน ท้าวมัคคะมานพ เมื่อกษัตริย์มาสอบถามดีแล้ว น่าอัศจรรย์ สัตว์เดรัจฉานแท้ๆ เขายังฮู้จักคุณงามความดี กูเป็นคนแท้ๆ กูยังบ่จักหยัง นั่น ก็เลยขอโทษ แต่มัคคะมานพตลอดทั้งหมู่พวก 32 คนนั่นแหละ แล้วก็มอบให้ 16 ตำบล ให้เจ้าดูแลเอาเลยเด้อนะ ซั่นแหละ โอ้ย กำลังตั้งโรงทานขึ้นหลายกว่าเก่าแล้วบาดนี่ เห็นบ่ล่ะ แต่กี้เพิ่นตั้งไว้ถึงในสี่ทิศ บาดนี้ตั้ง 16 ทิศพุ้นแล้ว มีเป็นระยะระยะไป แถมซ้ำเฮ็ดห้อง เฮ็ดแบ่ง เฮ็ดแยก อันนี้สำหรับคนท้องใกล้คลอดลูก อันนี้สำหรับขอทานนะ อันนี้สำหรับคนเดินทางไกล พวกมาค้าขาย คือคนค้าขายตะกี้เนาะ เขา คือตะกี้ที่ว่าเขาขี่จักรยานหาขายของ ขายทองเขาเอิ้น ขอพักนำวัดนำวา ก็จัดนั่นนะ ตะกี้บ่ทันได้มีวัด อันนี้สำหรับคนเดินทางไกลมาขายของ เป็นที่พักวัว พักเกวียน พักควาย พักช้าง นี่ก็ให้พักโรงนี่โถงนี่เด้อ ส่วนโรงครัวอยู่หั่นเด้อ อาบน้ำอยู่ท่าน้ำแห่งนั้นนะ น้ำกินอยู่บ่อนั้น ท่าน้ำที่มันเป็นสระใหญ่ๆ นั่นน่ะ นั่นแหละ อาบน้ำอยู่หั่น กินอยู่นี่ หลุมฐานส้วมอยู่ตรงนั้น จักว่าฐาน ก็ที่เขาเอิ้นฐาน นะ บอกเบิด คนท้อง นั่นแหละ มีหมอตำแยให้พร้อมเด้ นั่นแหละ มียานั่นยานี่ให้พร้อม สมุนไพรตะกี้ เฮ็ดสะพงสะพานเพิ่มขึ้นหลายขึ้น นี่เขาเจ้ากระจายบุญ เห็นบ่ล่ะ ส่วนอันพวกขี้ฟ้องเด้ ถูกประหาร บ่รู้จักคุณงามความดีอีหยัง พูดเอาดีใส่ตัว เอาชั่วใส่คนอื่น เนี่ย อิจฉาริษยาเขา ที่ใดอันที่ตัวเองสร้าง ที่บัดเขาถาม บ่มีจักอย่าง โกหก เขาก็ฟาดตัดคอซ้ำ ตายซ้ำ เทวทัต ส่วนมาคะมนพเด้ เวลาให้ทาน นึกในใจ ให้ทานด้วยความเคารพ อยากว่านี่ ยกขึ้นใส่หัวพุ้นเด้ ทานด้วยความเคารพ ให้ขอทานก็ซ่าง บ่มีผู้ใดอยากมา เกิดมาจากได้รับความลำบากแบบนี้ บ่มีผู้ใดอยากทุกข์ยากแบบนี้ เทินใส่หัว สาธุ นี่ขอผลทานบุญส่วนกรรมดีผู้ข้า ที่ให้กับหญิงคนนี้ ชราคนนี้ หรือก็ว่าไป นั่นแหละ ก็ทรงอุทิศบุญให้แด่หมู่สรรพสัตว์ทั้งหลาย ไม่มีที่สุด ไม่มีประมาณ ทุกเหล่าบรรดามี ขอท่านทั้งหลายจงได้รับกุศล ผลกรรมดีอันนี้จงมีความสุขเถิด ก็ให้ ก็บ่แม่นว่าให้ผู้นี้ว่าซุมื้อเด้ พี่เพิ่นยกไว้แต่ที่แรกเริ่มเช้าต้นแรกเพิ่นก็อย่าว่าล่ะ แบบนั้นแหละ หลังจากพวกนี้ตายไปแล้ว ไปอยู่สวรรค์ชั้นดาวดึงส์ ตาวติงสา ตาวติงสะเนี่ยแปลว่า 33 สวรรค์ชั้นนี้มีเทวดาผู้เป็นใหญ่ ผู้มีอานุภาพมาก 33 องค์ จักบ่ล่ะ เลยมีนามหนึ่งว่าสักกะ คือพระอินทร์นั่นน่ะ สักกะเทวราช เป็นผู้ใหญ่ เป็นผู้มียศใหญ่ เป็นผู้มีศักดิ์ใหญ่ เป็นผู้มีชื่อเสียงกว้างไกลกว่าเทวดาทั้งปวง เรียกว่าสักกะเทวราช เพราะอานิสงส์ของการให้ทานด้วยความเคารพ ตาวติงสา ดาวดึงส์ เขาเอิ้นแต่ดาวดึงส์ ดาวดึงส์นะ ภาษาบาลีมันแปลว่า ตาวติงสา สวรรค์ชั้นดาวดึงส์ ภาษาเฮาว่า มีเทวดาที่มีศักดาใหญ่ ชื่อเสียงกว้างไกล 33 องค์ ก็เรียกว่าตาวติงสา หรือดาวดึงส์นั่นเอง มาคะมนพก็เป็นพระอินทร์ มีเมียสี่ นั่นแหละ อีกผู้หนึ่งนั่นมักแต่แต่งตัวนั่นนี่หลาย เลยไปเกิดเป็นนกกระยางขาว เบิ่งก้นเบิ่งดาก คิ้วงอนๆ ทาปากทาหยังเด้ ทาน หมู่เขาว่า เอ้า คือบ่ไปอันเฮ็ดนั่นเฮ็ดนี่นำหมู่ โอ๊ย บ่เป็นหยังดอก ผัวข้อยเฮ็ดอยู่ เนี่ย สิว่าไปหั่นเด้ แล้วก็แต่งตัว สุดท้ายมันก็คิดถึง มันหลงตนเอง เข้าใจบ่ล่ะ ฟัง พวกหลงในเรือนร่างแห่งกายเจ้าของเอง มันชิน ชินแต่งตัว ชินว่าเจ้าของงาม แยงกระจก แยงดากซ้ายดากขวา ลูบเบิ่งนั่นนี่เนาะ หน้าอกบ่ใหญ่ก็เฮ็ดยูๆ ขึ้น มันย่านมันเฒ่า ก็ลูบดากเจ้าของ แยงพุ้นแยงพี้ ยิ้มยิงแข้วนั่นยิงแข้วนี่ หาแนวมาทาปาก ตะกี้มันก็มีเด้ สีซาดเขาเอิ้นตะกี้ เห็นบ่ล่ะ สีซาดคือสีแดง เอาปากมางำๆ เอา ตะกี้ ใบไม้ เขาจะเอาไปเกือกๆ ใส่อัน ไอ้อิหยังจันแดงที่นั่นก็เอาปากงับๆ เอาเด้ พวกนี้ เด็ดปาก แล้วจักก็ล่ะ แต่งใส่เนี่ย ความเคยชินในการคิดแบบนั้น กระทำแบบนั้น จิตสุดท้ายบาดสิตาย เลยไปเกิดเป็นนกกระยาง นั่นแหละ คำว่าหลง หลงไปเป็นแบบนั้น ส่วนอื่นๆ อีกเขาก็ไปเป็นเทวดาเบิดตลอดทั้งหมู่พวกบริวาร พวกใดที่ได้รับทานและคอยสอยโมทนายินดีไปพร้อม เลยเกิดเป็นพันๆ ได้บัดนี้ บ่ได้น้อยเด้ ก็อาศัยหมู่นี้แหละ 33 องค์นี่แหละ จั่งว่า ผู้เป็นซ่าง เป็นวิษณุพวกนี้ เป็นซ่าง เป็นนั่นเป็นนี่ก็ว่าไป แต่จั่งว่าพวกเฮาน่ะ อย่าพอในการสร้างความดี ให้มันเต็ม หรือให้มันล้นออกเลย ให้มันอิ่ม รู้จักบ่ครับ คำว่าบ่อึดบ่อยากนี่ เอาแม่นอีหลีเด้ เจ้ามีบักม่วงอยู่ 10 ต้น เป็นหมากซากรากอยู่ 10 ต้น เจ้าอยากอยู่บ่ ความจริงของแต่ละคนอยากบ่ บ่อยาก ถ้าบ่มีเด้ โอ้ย อยากคือหยังเนี่ย ของเขาเป็นแซ่บคักเนาะ ไปลักมากินนี่ บุ้ย แซ่บ ทั้งกิน ทั้งหลบ ทั้งลี้ ทั้งย้านเขารู้เนาะ อีหลี เป็นจั่งซี้บ่แม่น บ่อึดบ่อยาก อันใดที่เฮามีแล้ว เหลือล้นแล้ว มันซื่อๆ อยู่เด้ มันบ่แสวงหาอีก มันบ่นำหาอีกเด้ แม่นบ่ล่ะ มันตายใจเลย มันสบายนะ ผู้อึดผู้อยากเด้ ดิ้นรนขวนขวาย แสวงหา เพราะหยัง เพราะเขาบ่ทาน เพราะเขาบ่ให้ทาน บ่ซ่อยเหลือ อิจฉาริษยา บ่วางจิตเป็นกลาง มีอคติ นั่น เห็นบ่ บ่มีเมตตา บ่มีกรุณา บ่มีมุทิตา ไม่มีอุเบกขา เป็นคนมักอคติ เป็นจั่งซั้น ผลกรรมของเขาคือวิบาก นี่เห็นบ่ กิเลสวัฏ กรรมวัฏ วิบากวัฏ กิเลสวัฏ อยากได้ อยากดี อยากมี อยากเป็น ดิ้นรนขวนขวาย กรรมวัฏ การกระทำแย่งชิงข่มเหงรังแก ขี้ตระหนี่ถี่เหนียว อิจฉาริษยา มีอคติ อันใดก็ได้ ว่าแต่กูได้ จักว่าล่ะ กรรมอันนั้นแหละ ส่งมาเรียกว่าวิบากวัฏ คำว่าวัฏนี่ แปลว่าหมุน แปลว่าวน แปลว่าเวียน เวียนรอบวงกลม กลับมารับสิ่งที่ตัวเองกระทำเอาไว้ นั่นแหละ คำว่าวัฏนี่ วัตตะ วอแหวน ไม้หันอากาศ ถ้าเขียนภาษาไทย แล้วก็ตัวตอประตัก พวกนี้เขียนมันคนละวัดกัน อันพวกอันแอดมินนี่ มันบ่มีสมอง พวกห่านี่ มันเขียนวอแหวน ไม้หันอากาศ ตอเต่า รอเรือ อันนี้มันวัตระ แปลว่ากิจกรรมที่ทำเป็นประจำ เข้าใจบ่นี่ วัตระนี่ แปลว่าข้อวัตรปฏิบัติที่พึงกระทำเป็นประจำ มันคนละวัด อันนั้นมันวัตตะ แปลว่าหมุน แปลว่าวน แปลว่าเวียน แปลว่ารอบ หมุนรอบ นั่นแหละ ผู้ใดเฮ็ดอันใดไว้ มันก็ต้องได้รับผลอันนั้นแหละ ฉะนั้นเฮาก็สร้างตั้งแต่สิ่งที่มันเฮ็ดให้คุณงามความดีนั่นแหละ เฮามีโอกาสได้ช่วยเหลือใคร จงช่วยเหลือ ด้วยวิธีใดก็ช่าง ให้ข้าว ให้น้ำ ให้เงินค่ารถ หรือให้เสื้อผ้าอาหาร เครื่องนุ่งห่ม ให้ผ้าห่ม ให้ยารักษาโรค หรือตลอดทั้งการให้ยานพาหนะนี่ บ่แม่นเอารถให้ ห้วย เฮาเอารถให้อีหลีนี่แหล้ว เพียงแค่ว่า เจ้าสิไปไส โอ้ย ข้อยสิไปพุ้นละ ในเมืองอำนาจ มาขึ้นไปนำข้อย ข้อยสิไปคือกัน นี่เรียกว่าให้ยานพาหนะ ให้เครื่องอำนวยความสะดวก อันนี้ เฮ็ดไปก็สิขี้ยังกระดอแท้เนาะ จั่งซั้นแหล้ว เรียกว่าให้ยานพาหนะ อันนี้บ่ได้แปลว่าเอารถให้ เข้าใจบ่ บ่ได้แปลว่าเอาอันนั้นให้เลย แค่นี้ก็เรียกว่าให้ยานพาหนะ หรือจ่ายค่ารถให้ก็เรียกว่าให้ยานพาหนะ ให้ความสะดวกสบาย แม่นบ่ล่ะ จั่งซั้นตั๊ว คนที่เดินทางไปหั่นไปนี่ก็ถาม เจ้าสิไปไส เขาสิไปอุดร ก็พอดีเจ้าของบ่ได้ถึงอุดร แต่ว่าไปกาฬสินธุ์ ลงกาฬสินธุ์แล้วต่อเอาเนาะ นี่ก็ไปตั๊ว แม่นบ่ซั่น หรือบางทีเฮาสิผ่านฮอดอุดรไป ก็ส่งเขาฮอดอุดร เจ้าของก็เลยไปอุบดรเอาตั๊วเนาะ นั่นแหละ เขาไปจั่งซั้นแหละ คือว่าเขาสิไปโคราช แต่ว่าเจ้าของสิไปกรุงเทพฯ เอ้า ทางผ่านพอดี มานำข้อย นี่ ถ้าช่วยได้ให้ช่วย มีโอกาสได้ช่วย ช่วย เพราะการกระทำทั้งหลายนี่เวียนรอบมาเป็นผลของเราทำเอง เข้าใจบ่ เหตุสร้างไว้เช่นไร ย่อมได้รับผลเช่นนั้น ช่วยเหลือเขา แต่ว่าผลก็ตกมาเป็นของเราเหมือนกัน เห็นบ่ ช่วยเหลือกัน ให้อาหาร ให้น้ำ ให้เสื้อผ้า เครื่องนุ่งห่ม ให้ผ้าห่ม ให้ยารักษาโรค ปวดหัวปวดแข้ว บ่แม่นแค่นั้น นำส่งโรงพยาบาลจั่งซี้ก็แม่น อยากว่าแนะนำยานี่ มื้อนี้ก็แนะไปด้วย แหละ สุดท้ายแล้วเฮาสร้างกุศล บุญกุศล คุณงามความดีมันเต็มของมันเอง มันก็บ่อยากเองดอก เบิดไปเอาเอง เบิดความอยาก แล้ว ว่าเฮ็ดอีหยังได้เฮ็ด บ่แม่นว่าอย่าขี้ถี่หลาย ไผก็เลย จึงเว้าอยู่เรื่อยๆ เด้ สมบัติของคนตระหนี่ หามีค่าอะไรไม่ แกกลับกลายเป็นไฟเผาไหม้ตัวเอง เป็นเศรษฐีในเมืองคน แต่ไปยากจนทุกข์ทนในเมืองผี นั่นแหละ บ่ได้มีค่าเด้ ไปหารังแกเบียดเบียนข่มเหง หรือไปโกงเขามาเนาะ จั่งซั้นแหละ บ่ได้มีค่าหยังเด้ มันกลับเข้ามาฆ่าและทำลายล้างตัวเอง ฆ่าความดีของเจ้าของ ฆ่าใจเจ้าของเอง นะว่าล่ะ แล้วจั่งว่า พวกเฮามีโอกาสได้ซอยเพิ่นเถอะ ว่าพวกเจ้าตายไปแล้วก็บ่เอาหยังไปได้ดอกนา แม้แต่ร่างกายอันหวงแหนนักหนา อันใดดี อันใดแซ่บ ยาอันใดดี บำรุงกระดูก บำรุงเนื้อ บำรุงเลือด หยัง อายุวัฒนะ ซื้อ แม่นบ่ จักว่าล่ะ จิตใจของพวกเจ้า ความคิดพวกเจ้า หลอกลวงที่สุด แต่ว่าร่างกายบ่หลอกลวงไผ แก่ เจ็บ ตาย มันบ่ตั๋วไผเลย แม่นบ่ล่ะ มันเป็นแบบนี้ จะมีแต่ความคิดเจ้าของหั่น ไปฟังเขามา อุ้ย ยาดีเด้ อายุวัฒนะ บำรุงอิหยังล่ะ เฮ็ดให้เฮาบ่เฒ่าง่าย หรือว่าเฮ็ดให้เฮาบ่แก่ บ่ชรา บ่ย่นเด้ ซื้อ กล่องละหมื่นละแสน แม่นบ่ล่ะ โอ้ย ศัลยกรรม เอาไปศัลยกรรม มันบ่ตั๋วพวกเจ้าดอก ร่างกายพวกเจ้านั่นนะ ตายคือเก่า นั่น แม่นบ่ล่ะ ไผบ่เชื่อก็ซ่างเด้ บ่เชื่อก็ซ่าง บ่เชื่อมึงก็ต้องตายคือเก่า เนาะ คนตายมาจักสุดจักรุ่นแล้วนี่ มันนับบ่ได้แล้วนี่ เกิดแล้วต้องแก่ ต้องเจ็บ ต้องตาย เท่านั้น ไม่เป็นอย่างอื่น นี่ ความคิดของเฮานั่นล่ะ หลอกลวงเฮา แต่ว่าล่ะ เขาซาลือว่าอยู่หั่นอยู่นี่ดี ไปแล้ว ยา แม้กระทั่งเรื่องปลาล่ำปลาล่าลอยๆ บ่อน้ำทิพย์สุกโตแล้วเป็นหนุ่มใหม่ ก็ยังพากันไปหาเด้เนาะ จั่งซั้นเนาะ โอ้ย กูยังอยากตายเดี๋ยวนี้อยู่ กูคร้านกินข้าว มันบ่ร้อน มันบ่หนาว มันบ่ขี้คร้านลุกไปถ่ายไปเยี่ยวบ่ เนาะ มันจั่งมาอยากดึงไว้ รักษาไว้หยังกะด้อแท้ จั่งซั้นแหล้ว แล้วเพราะว่าเฮาบ่สั่งสมความจริง ธรรมะคือความจริง ความจริงของทุกชีวิตสรรพสัตว์ เกิดแล้วต้องแก่ ต้องเจ็บ แล้วก็ต้องตายเท่านั้น ไม่เป็นอย่างอื่น ตถตา แปลว่าต้องเป็นอย่างนี้เท่านั้น ต้องแก่ ต้องเจ็บ ต้องตายเท่านั้น ไม่เป็นอย่างอื่น ความคิดพวกเจ้าหลอกลวงพวกเจ้า เข้าใจบ่ล่ะ แหละ ให้ฮู้ ให้ทัน ให้ยอมรับความจริง แต่ยอมรับความจริงแล้วมันก็บ่ดิ้นรนอิหยังมากเด้ล่ะ มันก็เหลือแค่ว่าประคองร่างกายนี่ไว้ บ่ให้มันเจ็บมันปวด ประคองไปตายเด้ บ่แม่นประคองไปอย่างอื่นเด้ เนาะ ไผก็ซ่างหน้า ขอให้อย่าเจ็บอย่าปวดแล้วตายโลด ถ้าสิตายนั่นเนาะ ส่ำนี้หนึ่งเด้ เฮายอมรับเบิดแล้ว แก่เจ็บตายนี่เฮายอมรับแล้ว เหลือแต่ว่านี่ตอนนี้ ถ้าปวด ก็ไปหายามากินเนาะ ถ้ามันบ่เซา เฮาก็ยอมรับกับมัน ก็วางกับมันนั่นตั๊ว วางในลมหายใจ นั่นแหละ ว่าทุกคน ถ้าพวกเจ้าบ่ได้ยินฟังธรรมนี่ พวกเจ้าบ่รู้เรื่องหยังดอก ชาติก่อนทำกรรมใดไว้ ทำชาติไหนก็ไม่รู้ เพราะว่าสิ่งที่ยาวไกลที่สุด ก็คือเวลาที่ผ่านมานั่นเอง และสิ่งที่มีคุณค่าที่สุดก็เวลาอีก พวกเฮาอาจจะคิดว่า ทองบ่ บ้านเรือนบ่ แม่นบ่ พวกเฮาอาจจะคิดว่าสิ่งเหล่านั้นเด้ แต่ว่าเวลาเด้มีค่าที่สุด ตอนนี้มาพบพุทธศาสนาแล้ว หนทางเดินหรือวิชาความรู้ของผู้รู้ ผู้ตื่น ผู้เบิกบาน ทางของผู้รู้ อย่าถิ่มทาง อย่าหนีออกนอกทาง เดินตามทางเลย นั่นแหละ ศาสนานี่ มันทางของผู้รู้ รู้จักบ่ล่ะ แต่คำว่ารู้แล้วมันก็ต้องรู้จริงๆ ตั๊ว บ่แม่นรู้จำเด้ ถ้ารู้แล้วมันก็ตื่น ถ้าตื่นแล้วมันก็เบิกบาน มันก็บ่ คำว่ารู้ก็รู้ตามความเป็นจริง รู้ว่าหยัง รู้ว่าชาติก่อนทำกรรมใดไว้ ชาตินี้รับผลกรรมนั้น รู้ว่าสัตว์โลกเป็นไปตามกรรมนี่เอง เข้าใจบ่ล่ะ อยากได้หยังเฮ็ดเอา แม่นบ่ บัดนี้พวกบ่รู้เด้ บวงสรวง ขอร้องอ้อนวอน ทำพิธีถวายของ สะเดาะเคราะห์สะแดะแคะ ขอสารพัด ให้ผู้นั้นผู้นี้เรียก ไปพึ่งสิ่งอื่น หยัง คาถาเรียกทรัพย์บ่ มึงเรียกเข้าไป บักมันเรียกก่อนมันตายบ่แฮงหรอกเนาะ มึงท่องจนแข้วหักออก มึงก็บ่ได้ดอก มึงบ่ไปเฮ็ดเอาเนาะ นั่นแหล้ว นี่นะ รู้ตามความเป็นจริงไหม ก็รู้แบบนี้ตั๊ว อยากได้หยังเฮ็ดเอา จั่งซั้นตั๊ว เฮ็ดเอา บัดนี้พวกอันรู้บ่ตามความเป็นจริง อย่างว่านั่นแหละ บูชายัญ บวงสรวง สะเดาะเคราะห์ ให้ผู้นั้นผู้นี้เสกสรรดลบันดาล ถ้าว่าแต่ให้พรมันได้จริงๆ มันบ่มีหม่องไว้เด้ ไผอยู่นี่ก็เลย พ่อแม่ไผก็ให้พรไผได้แหมเนาะ ให้เจ้าอยู่ดีมีแฮง ป่วยคือเก่าหั่นแหละเนาะ ให้เจ้าไปร่ำไปรวย ถ้ามันบ่หาเอาเองมันสิได้บ่ แม่นบ่ล่ะ เอาเงินให้จักร้อย เบิ่งแหม อวยพรบักโดน จักสิเอาไว้ไส ถ้ามันได้ตามพรมันก็เลย ของก็ดี แต่เจ้าของขอเองก็บ่แฮงแล้ว แม่นบ่ซั่น ซั่นแล้ว นี่คือ รู้ที่ไม่ใช่ความจริง รู้ที่ไม่ใช่ตามความเป็นจริง เพิ่นเรียกว่าความเห็นผิด ไม่ใช่ความเห็นถูกตามความเป็นจริง ความเห็นผิดอันนี้ ความเห็นผิดจากความจริง ความเห็นผิดโดยธรรมชาติ เรียกว่ามิจฉาทิฏฐิ ความเห็นที่ไม่จริง ความเห็นผิดตามความจริงโดยธรรมชาติ นั่นแหละมิจฉาทิฏฐิ แปลว่าซั่น อันสัมมาทิฏฐิ ความเห็นถูกต้องตามความเป็นจริงโดยธรรมชาติ เป็นเช่นนี้ ธรรมชาติอยากได้หยังเฮ็ดเอา ไม่ ถ้ามันขอได้ก็ขอให้มันตักน้ำให้กินเบิ่งดู สิ่งศักดิ์สิทธิ์ก็เลยเนาะ เอาง่ายๆ นี่นะ นั่นน้ำอยู่ใกล้ๆ เอาน้ำให้กูจักขวดแหน่ สิ่งศักดิ์สิทธิ์ แน่ มันคือบ่มา ลูกเขาอีห่านี่มันมีอยู่บ่ บ่มีเนาะ จั่งซั้นตั๊ว กินน้ำให้กูแหน่เนี่ย ก็มันคือบ่กินให้ มันคือตั้งอยู่นี่ จะกินก็กินเอาเองตั๊ว ก็เปิดฝาเอาเองเนาะ จั่งซั้นตั๊ว นั่นแหละ นี่คือความเห็นผิด บ่เป็นตามความเป็นจริง นั่นแหละ พวกเฮาต้องยอมรับธรรม ยอมรับความจริง จะได้หยังเฮ็ดเอา สิไปให้ผู้ใดมาเสกสรรดลบันดาลให้ คนสาปแช่งเฮานี่มันสาปแช่งนับบ่ได้แล้วเด้นี่ กูคือบ่ตายจักเทื่อซั่น กูหังอยากตายอยู่เนาะ ผู้ใดก็เว้าให้มันจริงจักเทื่อจักคนแหน่เถิด จั่งซั้นแล้ว ผู้ใดก็เคยสาปแช่งผู้อื่นคือกันเด้บัดนี้ เขาก็บ่ตายเนาะ เขาก็ตายโดยอุบัติเหตุ โดยอันนั้นของเขา เป็นป่วยเป็นโรคเป็นหยังของเขาพุ้นเด้ล่ะ จั่งซั้นแหละ นั่นแหละ อย่าไปเชื่ออันความเห็นที่มันบ่ถูกต้อง เฮาต้องยอมรับ ยอมรับความจริง ที่พวกเฮาเป็นมา ป่วยก็ไปหาหมอ บ่ไปเป่ากันอยู่หั่น วันนั้น โอ้ย ซวยเด้ ไปดูดวงมันกันนะ ดวงพ่อดวงแม่มึงบ่ มันซวยกว่าเก่าตั๊วนั้น บ่ฮู้จักเด้ บัดนี้เขาก็ตั๋วเอาเงิน เขาก็ย้องตั๊วนั้น โอ้ เจ้าเฮ็ดจั่งซี้เด้อบาดนี้ ว่าเด้ เขาอุ้มอ้ำอุ้มอ้ำเข้าไปแล้ว เอา ใส่ซองมา 900 เนาะ นี่เรียบร้อยเด้อ บัดนี้ก็ทำท่าเบิ่งลายมือเด้บัดนี้ โอ้ กากบาทไขว้ โอ้ย เดือนหน้าเจ้าก็พ้นแล้วนี่ เจ้าสิได้ดีใจเด้บัดนี้ เห็นว่าซั่น กู 10 กากบาทพุ้น แต่ละฝ่ามือนี่บักใหญ่พร้อม คือบ่เห็นว่ามันสิห่อเบิ่นๆ ไปหยังก็ดีเนาะ เต็มอยู่ บ่แต่ลายมือลายตีน สองตีนเลย บักใหญ่ปานทุ่งนา บ่เห็นว่ากูสิบ่ทุกข์ยากบ่ลำบากเนาะ จั่งซั้นแหล้ว ทั้งลายมือทั้งลายตีน กากบาทบักใหญ่ บ่ได้ซ่วยจักเม็ด ต้นไม้เนี่ยเฮาปลูกเอาเองเด้ ปลูกกับหมู่ยายลมเนาะ ยายลม ขุดทวนๆ อยู่ ทั้งแก่นทั้งแข็ง ปลูกไป บักลิ้นจี่ บักลิ้นจี่ บักฮุ่ง บักลำไย ปลูกป่าไม้ป่าไผ่ เฮาถางเอาเองอีก ถางกับยายลม มื้อยายจอยมื้อ ทั้งไห้ ยายลมไห้นำก้นงุยงุยอยู่ ยายลมเจ้าเป็นหยัง หิวข้าวบ่ ไห้แฮงกว่าเก่าอีก ลาวเหลือใจ จั่งซั้นแหละ บ่หิวข้าว จั่งซั้นล่ะ จั่งว่านี่แหละ อยากได้หยังเฮ็ดเอาแหม ศาลงศาลานี่เฮาเฮ็ดเอาเองเบิดเด้ บ่ได้มีสิ่งศักดิ์สิทธิ์มาดลบันดาล บางพวกมาบอกว่า โอ้ สิพาบวงสรวงประสาน อีหยังคือหยังกับเจ้าที่ เจ้าที่เขาเอิ้นหยัง บอกเจ้าที่ก่อนเด้อ เพิ่นนะ เอ้า กูนี่เด้เจ้าที่ แต่กูบ่บอกเฮ็ด บ่มีไผเฮ็ดเด้ แม่นบ่ เจ้าที่มาแหมกทางใด กูเห็นแบกเสามาให้กูจักต้น มีแต่พวกพ่อใหญ่นายตัวเฮ็ดอยู่นี่ พ่อใหญ่นาย พวกตาจุ้ยหมู่นี่ พ่อใหญ่เขียวหมู่นี่ พ่อใหญ่กองหมู่นี่ พ่อใหญ่ดอน แล้วก็พ่อใหญ่หยังแหน่หลายคนอยู่ดอก นี่เด้ล่ะ แล้วเจ้าที่แท้ๆ คือเฮาเด้ เฮ็ดหม่องนี้ เนี่ย เขาก็ยังเฮ็ดได้เด้ ถ้าบ่บอกให้เฮ็ด เอา ถ้าเฮ็ดได้ แม่นว่าซั่น พ่อใหญ่นายมันนั่นน่ะ เฮ็ดอันนี้เด้อ นี่เฮาเป็นเจ้าที่อยู่แล้วดอก เอานี่เฮ็ดมณฑปหม่องนี้ ตัวนั้นเฮ็ดอยู่พุ้น ตัวนั้นเฮ็ดอยู่พุ้น เฮ็ดกุฏิซี้หม่องนี้หม่องนี้ ก็ไปเฮ็ดนำกันเด้ล่ะเนาะ เจ้าที่มันเป็นตัวจั่งใด นั่นแหละ มันมีพวกหนึ่งเขามาหากิน เขาว่าสิตั๋วเฮาได้เท่าใดบุ เขาสิมาเชิดสิงโต เขาสิมาเปิดฟ้า ว่าซั่น เปิดฟ้าเชิดสิงโต อัญเชิญนั่นแหละ บอกเจ้าที่ ว่าซั่น ถืกตะเพิดไปพุ้นละ ออกไปทางพุ้นละ ใครต้องบ่ฟาดกกหูก่อน ถืกด่าเอา เจ้าที่มันเป็นไผ เขาถาม โอ้ย ต้องจุดธูปเท่าใดดอก ว่าไปได้ 16 ชั้นฟ้า 15 ชั้นดิน โอ้ย เว้าไปนั่นแหละ ว่ากูสิเชื่อติ ผู้เว้าน่ะบ่เห็นซ้ำเฮาซ้ำเนาะ เคยเห็นผีบ่ บ่กล้าเว้ากับเฮาซ้ำ ผีเป็นตัวใด ว่าเคยเห็นแม่สิไปจับมาป่น แม่นบ่ล่ะ คือเณรนะโมมันไป ให้เอาของไปนำ ไปจับผีมาไว้ถ้าป่น ถ้ามันมี เอาอีหลีนี่แหล้ว เอาของไปนำเด้อ เอาจับผี มันจับบ่ได้ มันว่า นั่นแหละ บ่ให้ไปเชื่ออิหยัง ไปงมงายแบบนั้น นั่นแหละ ถึงว่าให้ทุกคนบัดนี้ เฮาน้อมเข้ามาตามความจริงชีวิตเฮา อยากได้หยังให้เฮ็ดเอา สัตว์โลกเป็นไปตามกรรม เนี่ย อยู่ในเขตนี้ เข้าใจบ่ล่ะ ชาติก่อนทำกรรมใดไว้ ชาตินี้รับผลกรรมนั้น อยากรวย เฮ็ดจั่งใด ให้ทาน อยากสวยมีสุขภาพดี ก็ต้องรักษาศีล คือบ่มีความคิดในการเบียดเบียนทำร้ายผู้ใดผู้หนึ่ง เสียชีวิตและทรัพย์สิน ตลอดทั้งคนและสัตว์ นี่ก็สุขภาพดี ดีก็ดีไปตาย เข้าใจบ่ล่ะ บ่ป่วยจักเทื่อก็ซ่าง ตายคือเก่า พระภากุละนี่ อายุ 160 ปี บ่ป่วยจักเทื่อเด้ ลาวตายแล้ว แน่ แม่นบ่ซั่น โธ่ ถ้าลาวยังอยู่เดี๋ยวนี้ก็ลองเบิ่งแม่ ลาวก็สิไปจูงลาวมาอยู่ พระภากุละ 160 ปี ผู้นี้ละอายุหลายกว่าหมู่ในนั่นแหล้ว นอกกันก็อยู่ใน 120 เห็นบ่ซั่น พระอานนท์ก็ 120 พระมหากัสสปะก็ 120 พระอนุรุทธะ 140 พระอนุรุทธนะ 140 พุ้นเด้ ตายแล้ว อย่าไปงึด เฮาหังอยากตายเดี๋ยวนี้อีกตั๊ว อยากบ่ล่ะ อยู่หยังยังว่าค้านกินข้าว พวกเจ้าบ่ฮ้อน พวกเจ้าบ่หนาวบ่ พวกเจ้าบ่ขี้ค้านหากินติ เนาะ ข้อยคือเบื่อแท้ จั่งซั้นแหล้ว อันนี้ยังสิพากันย้านเฒ่า ไปดึงหน้าดึงตา เนาะ บางคนคิ้วมีดีๆ ก็ไปถอนออกเขียนใหม่ เฒ่ากว่าเก่าอีก เตเสะอยู่ แม่นอีหลีนั่นแหล้ว โอ้ย ไปฝืนธรรมชาติมัน นะ จั่งซั้นแหล้ว ร่างกายนี่มันบ่ตั๋วพวกเจ้าเด้อ เป็นไปปกติของมัน นั่นบ่ล่ะ พวกเจ้าฮักมันที่สุดเลย ร่างกายเจ้าของมัน เจ้าของเองนั่นแหละ แนวใดดีซื้อมาให้มันกิน แนวใดนุ่มเอามาให้มันใส่เนาะ แนวใดว่ายาบำรุงสายตา ยาบำรุงตับ บำรุงปอด บำรุงเลือด สารพัด พวกผู้หญิงนี่ได้หลากหลายแนวบำรุง ทาผิวขาว ออยออฟอุหลาน แป้งพุก แป้งพัฟ หยังแน่ละ เฟสออน เฟส หยังว่ามีเบิดเด้ โอ้ย พวกใดแต่งดีๆ ล่ะ เหี่ยวลง เหี่ยวลงกว่าเก่าอีก จั่งซั้นแหล้ว เฒ่าเร็วกว่าเก่า ไปล้างออกเบิ่งแหมบัดนี้ มาหาแต่แต่งดอก ก็เป็นโดยธรรมชาติ จากเด็กน้อยไปหา 15 มันก็น้อยโพดเนาะ เหี่ยวใส่บ่อนอยู่ ผู้สาวเฮานี่ จากเอา 21 ปีขึ้นไปซะไป บ่หาแต่แต่งหยังก็ได้ มันก็งามอยู่เด้ 21 25 หรือ 30 บ่ต้องแต่ง มันก็งามคือเก่านั่นแหละ แม่นบ่ซั้น เอาเฒ่าๆ คือยายอันหมู่นี้ไปแต่งดูนั่นน่ะเนาะ แต่งจั่งใด จั่งสิเป็นตาย้านกว่าเก่าหั้นแหล้ว มันเป็นผีเปรตกากซากซ้ำ เอายายอันนั้น ยายบัวใสนั่นเนาะ ยายทองใส เอาไปแต่งเบิ่งดูนั่น ย้อมผมดำแล้วทาปากแดงเบิ่งดู สิบ่คือยักษ์ขมูขี่นี่บ่ มันเป็นตาย้านเก่าๆ อีกเด้ แต่งไปแม่ 70-80 แล้ว แต่ง เอาแล้ว เฮาต้องยอมรับธรรมชาติ อย่าไปฝืนมัน ยอมรับมันแล้วก็สบายเด้ล่ะ จั่งว่าให้พวกเฮาฟังธรรมดีๆ คนเฮามักทะนุถนอมที่สุดคือร่างกายเจ้าของนั่นแหละ ถ้าเฮายอมรับมันว่า มันต้องแก่ต้องเจ็บต้องตายอยู่แล้ว เพียงแต่ว่าเฮาก็รักษาแค่ว่าบ่ให้หิว บ่ให้ร้อน บ่ให้หนาว เข้าใจบ่ล่ะ บ่ให้หิว บ่ให้ร้อน บ่ให้หนาว บ่ให้มันไปเจ็บไปปวด บ่ให้มันไปเหยียบแก้วเหยียบหนาม บ่ให้มันไปคมไฟ บ่ให้มันไปเหยียบนั่นนี่ ก็รักษามันแค่ว่าบ่ให้เจ็บให้ปวดซื่อๆ รักษาไว้โดยปกติ เหมือนกันนั่นแหละ เฮากินอาหารเพื่อหยัง ยังอัตภาพให้เพียงแค่เป็นไป ในการในงานก็ว่าไป เฮากินยาเพื่อหยัง ระงับดับเวทนาหนึ่งเด้ บ่แม่นว่าให้หายตายเด้ กินอาหารนี่ ยังอัตภาพให้เป็นไป หมายถึงเลี้ยงชีวิตอยู่ไป อาจจะรักษาโรคเด้ เพื่อหยัง นุ่งห่มก็เพื่อปิดบังความน่ารังเกียจ ความน่าละอาย หรือป้องกันเหลือบยุงร้อนหนาว ที่อยู่อาศัยก็เป็นที่แค่ว่าซุกหัวนอนและที่ทำกินแค่นั้นเองเด้ สิ่งสำคัญสูงสุดนะ สี่อย่างเท่านี้ อาหาร ยารักษาโรค เครื่องนุ่งห่ม และที่อยู่อาศัย นี่ นั่นแหละ เพิ่นจั่งให้พวกเฮาวางการใช้ชีวิตให้เป็นกลางๆ พอเพียงหรือมัชฌิมา ฮู้ใดควรบ่ควร บ่ให้ทะเยอทะยานจนต้องไปปล้นไปจี้ไปฆ่า ข่มเหงรังแกหลายอย่าง วาง แต่เฮาเข้าใจว่ามันก็เกิดมาแค่หากินซ้ำตายนั่นเองล่ะ ร่างกายที่เฮารักและถนอมเพียงใดก็ช่าง สุดท้ายก็ต้องตายจากมันนะ นั่นแหละ แม่นบ่ล่ะ รักใดที่จะเสมอต้นไม่มี อะไรจั่งซั่นแหละ แต่เฮาเข้าใจโดยธรรมชาติ แต่ก็นำตัวเองออกมาฝึกหัดปฏิบัติธรรม ให้ฮู้สาเหตุแห่งทุกข์ทั้งหลาย สาเหตุก็คือความอยาก อยากหยัง อยากบ่แก่บ่เฒ่า อยากบ่พลัดพราก อยากรวย อยากได้ อยากดี อยากมี อยากเป็น นี่แหละสาเหตุมันก็ดี เฮามายึดร่างกายไว้ บ่อยากเฒ่า ยึดก็เลย ก็เลยต้องหาแนวอยู่แนวกินให้มันแซ่บๆ นั่นแหล้ว ถ้าเฮากินเพียงแค่ว่ายังอัตภาพให้เป็นไป พอได้เป็นไป แล้วก็ใช้ร่างกายนี้ให้เป็นประโยชน์ให้มากที่สุด สูงสุด ก็เฮ็ดไป นี่อาหาร ยารักษาโรคเด้ ระงับเวทนา แค่ว่าบ่ให้มันปวดนั่นเด้ เครื่องนุ่งห่ม บ่ให้มันร้อนมันหนาว กันเหลือบกันร้อนกันยุง จั่งซั่นแหล้ว ที่อยู่อาศัยก็เพียงว่าเป็นที่อาศัยของกาย ก็ว่าไป ถ้าเฮาเข้าใจตัวนี้แล้ว โอ้ มันหากินซ้ำตายคือเพิ่นว่าเด้เนี่ย เวลามันสิโมโหบ่ได้ดังใจกับอันนั้นนี่ มันก็เอามาเบรกเจ้าของได้อยู่เด้เนาะ ซ่างแม่งเลยเว้ย สาหากินซ้ำตายแม่งเบิด รวยมันก็รวยไปตายแล้ว ลูกเขาอีห่านี่ก็ได้ตั๊วเนาะ รวยมันก็รวยไปตายแหละ เอาโลด มันสิเก่งทางใดมันก็เก่งไปตายแหละโลด เฮาก็หดสั้นลงมา ข่มอารมณ์เจ้าของได้ มันก็เป็นการความอดความทนขันติ แหม มีขันติเรื่อยๆ ก็เป็นวิริยะไปนำตั๊ว แม่นบ่ซั่น เพียรพยายามที่จะหักห้ามใจตัวเองไม่ให้โกรธ เพราะรู้ว่าหยัง ทำกรรมใดไว้ ต้องได้รับผลของกรรมนั้น แม่นบ่ซั่น แล้วก็เอา เฮาไปลักเกิบนี่ เฮาก็ตกใจบ่แฮงแล้วเด้ แม่นบ่ จะได้เกิบเขา ไปงานแต่งหรืองานบวช โอ้ย คืองามแท้ ใส่เกิบเขาไป แต่ว่าถือเกิบเจ้าของ ดีบ่ดีเอาเหน็บไว้ จักว่าละ เอาเหน็บเสื่องไว้ เกิบเจ้าของก็แพง เพราะเจ้าของหวงเฉพาะเจ้าของเนาะ แต่ว่าใส่เกิบเขาไป คนส่วนมากมันบ่ย่างเบิ่งตีนกันเด้ เบิ่งหน้าเนาะ แต่เบิ่งตีนมันคนละอย่างกันเด้ ผู้ใดคิดพ้ออยู่ว่าคนซุมื้อนี้เบิ่งกันบ่ได้ค่อยเบิ่งตีนเด้ เบิ่งหน้า แม่นบ่ล่ะ นะ ลักเกิบไปแล้ว ไปฮอดเฮือนก็แวบเลี้ยวเข้าไปหม่องบัง ก็จับเบิ่งนั่นนั่นนี่นี่ วางไว้ ใส่เกิบเจ้าของบัดนี้ อย่าละละ พอดีพี่น้องเกิบมา อู้ หน้าลาล่ะ แต่เขามาหยัง ตกใจไปแล้ว นั่นแหละ กรรมนั่นก็เห็นบ่ล่ะ ยิ่งเขาไปรู้ เขาไปจับได้ ปุ้ย แฮ่งอยากอายกว่าเก่าอีก อีห่าเอ้ย ภาษาเกิบซื้อลักของกู ย้านเขาไปประจาน ย้านเสียหน้า ย้านเสียชื่อเสียง นั่นแหละรับกรรม แม่นบ่ล่ะ สิไปว่าหยังกับลักของใหญ่ขึ้น เป็นรถ เป็นเรือ เป็นเงิน เป็นทอง เป็นปล้น เป็นจี้ เป็นไปฆ่า คนทำผิด บ่มีดอกว่าจิตใจมันสิปกติ แม่นบ่ล่ะ ปกติก็คืออยู่ซื่อๆ นี่แหละ แต่คนทำผิดแล้วเร่าร้อนกังวลโลดเด้ เท่าใดมื้อก็ซ่างเด้ เหมือนกันกับลักเกิบนั่นแหละ แต่พี่น้องเกิบมาก็ยังตกใจเนาะ สิว่าหยังกับเจ้าของเกิบ จักเขามาหยัง เขาอาจสิบ่เสียดายแล้ว เขาปล่อยแล้ว โอ้ย สั่นเขาแล้วทางนี้ นั่น พู้นย่างไปลัดเขาไกลๆ ย้านเขาเข้ามาในเฮือน ย้านเขาฮู้จักหม่องเสื่องเกิบ แม่นบ่ล่ะ แล้วบัดนี้พวกไปลักเงินเขานี่หังหนักกว่าเก่าเด้ บาดนี้ สั่นโดดๆ ดาวๆ เขาเด้ ดีบ่ดีแล่นเลย เขาสิมาหยัง ลักเงินลักทองเขา ลักรถเขามันแหละ นั่นแหละ เทียบเอาตัว ถ้าเฮาเข้าใจคำว่า ทำกรรมใดไว้ ย่อมได้รับผลของกรรมนั้น มันก็บ่ลัก ว่า ถ้าเข้าใจคำว่ารักใดที่จะเสมอด้วยรักตนเองนี่ เป็นอันไม่มี ถ้าเฮาฮักเจ้าของ เฮาก็บ่รังแกผู้อื่นตั๊ว แม่นบ่ซั่น การทำร้ายผู้อื่นก็คือการทำร้ายตัวเอง การลักของผู้อื่นคือการลักของเจ้าของเอง มันบ่ได้สูญหายไปไหนเด้ มันอยู่ในนี่ มันอยู่ในความสัญญา สัญญาอารมณ์และความรู้สึก มันบันทึกเอาไว้ในนี่เด้ ว่าลักเกิบเขาว่าได้แล้วนี่ ใส่จนเกิบเขาเสียแล้ว ห่างแล้ว เอาไปถิ่มทางอื่นแล้ว 3 เดือนต่อมามาเห็นเจ้าของเกิบ มันยังคิดพ้อคือเก่า แม่นบ่ เอา จั่งซั่นแล้ว ตั้งแต่เฮาลักอ้อยพ่อใหญ่หวด ยังเฮาคิดยังจำได้อยู่เท่าเดี๋ยวนี้อยู่เด้ ลักอ้อยพ่อใหญ่หวด จักว่าล่ะ ลักขนมแม่ใหญ่บู ปู้น แต่เป็นเด็กน้อยนั่น มันยังจำได้เสยอยู่เด้ นี่ก็ยังเว้าออกอยู่นี่ นี่ เห็นบ่นี่ ยังประจานออกให้ฟังอยู่นี่ ไปซื้อของแม่ ไปซื้อปลาทูร้านแม่ใหญ่บู ได้ขนมลาวเสียหลายกว่าเก่าโลด ลอยเอา แล้วก็คนเฒ่าก็เถอะทะเนาะ เฮาก็ปั๊บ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 เข้าซ่อนเข้าไปในนี่โลด ใส่เสื้อใหญ่ๆ มันอุยุอยู่แล้วเด้ ลาวฟังอยู่ลาวก็หัวกักๆ เข้าไปเดี๋ยวนี้ก็เลย เพราะว่าเอาไปใส่ดีแล้วคืนแล้ว ข้อยลักขนมเจ้าตะกี้ เนี่ย มันจื่อได้คือเก่าเด้ ลักอ้อยผู้นั้น ลักอ้อยผู้นี้ ไปลักมะม่วงเขา ลักเอาหมากงิ้วเขาไปแลกยางมัน จื่อได้เบิด บ่เหลือ ย้อนคืนหลังไปมันเท่าใด 40 ปีกว่าแล้วนี่ ยังจื่อได้เสยแหม อันแล้ว ว่ามันบันทึกไว้ แต่นั่นคือเฮาต้องทำกรรมดีเอาไว้ มีอิหยังพอซ่อยเหลือคนก็ซ่อยไป ด้านอาหาร มีอิหยังพออยู่กินก็ไป คือบอกพวกขายของนั่นแหละ แต่คนมาขออยู่ขอกินขออาข้าวพวกเจ้า ให้เขากินโลดเด้อ ลูกศิษย์ลูกหาลาวที่ของเฮาเองนี่ พวกเจ้าขายข้าวแกงก็ขายก๋วยเตี๋ยวอยู่ ขายกับข้าวกับน้ำอยู่ เยอะแยะ ถ้าเขาขอกินให้เขากินโลด ความหิวเป็นโรคอย่างยิ่ง ความหิวน่ะฆ่าคนได้ เข้าใจบ่ล่ะ ให้เขากินโลด มันสิขาดทุนหยังกะด้อแต่เดี๋ยวนี้เนาะ มันดีต้องได้ให้ทานพร้อมแหม เหลียวเบิ่ง ดีบ่ดีเขาบ่ขอก็เหลียวเบิ่งทรง เหลียวเบิ่งอาการเอาตั๊ว เป็นสั่นๆ ดดๆ ดาวๆ เป็นมา เป็นคือคนบ่มีเงินเวียนไปเวียนมา ถามเขาเบิ่งหน่อยเว้ย เนาะ ถ้าเป็นผู้มีอายุหลายกว่าเจ้าของก็เอิ้นอ้าย เอิ้นลุง เอิ้นน้า เอิ้นหยังไป เจ้าหิวข้าวบ่ ก็เอิ้นเขามากินโลดเป็นหยังเนาะ พวกขายก๋วยเตี๋ยว พวกขายข้าวราดแกงหมู่นี่ นั่นแหละ เขาขอเงินกินข้าวแหน่จั่งซี้ ก็เบิ่งเอาเต้นตั๊ว หรือเฮาเห็น แม้กระทั่งหมาหิวโซ เฮาก็โยน เฮาก็เอาให้มันเด้ล่ะเนาะ นั่นแหละ นี่แหละจั่งว่าทำดีใดๆ ให้ทำไป ถือว่าเป็นโอกาสที่ทำได้ยากนะ นั่นแหละ พวกเขารวย พวกเขานั่นก็ซ่างเขา เขาก็ทำดีมาก่อนแหละ เขาก็เคยซ่อยเหลือคนมาก่อน เขาจั่งรวย แต่ว่าบางทีเขาบ่ได้สั่งสมธรรม มันต้องประกอบกัน ก็สั่งสมธรรมไปพร้อม ความรวย ความมีเงินเหล่านั้น เลยสร้างผลประโยชน์ได้มากขึ้น ว่าล่ะ เลยรวยยิ่งๆ ขึ้นไป แล้วก็ยิ่งสร้างบุญกุศลได้กว้างขวางขึ้น กว้างขวางขึ้น เลยเอิ้นว่าบารมี เกิดกลายเป็นบุญญาฤทธิ์เข้าไปอีก เป็นคุณงามความดีอันเกิดจากการให้ทานรักษาศีลหมู่นี้แหละ จะเอิ้นเป็นบุญ มันเกิดความ ไปทางใดก็ได้รับความสะดวกสบาย ไปทางใดก็เป็นที่น่าเคารพถือตา ไปทางใดก็ได้ปกปักรักษา เอาง่ายๆ คือเฮาเคยซ่อยคนไว้หม่องหั้นหม่องนี้ เขาไปเห็นเฮา อาจสิตกทุกข์ได้ยากหม่องใดหม่องหนึ่ง หรือบ่ได้ตกทุกข์ก็ซ่าง เขาเห็นเฮาเขาก็จื่อเฮาได้ตั๊ว มีอิหยังที่ว่าเฮาไปซ่อยหม่องหั้นไว้นี่ เขาเห็นเฮาปุ๊บ เขาก็อำนวยความสะดวกให้เฮาเฮ็ดนั่นเฮ็ดนี่ เห็นบ่ล่ะ ติดต่อซื้อขายไปหั้นมานี่ก็ง่ายขึ้น ถามหาคนเขาก็บอกนะ นี่แหละ บ่หาตั้งแต่เอาฮอดชาติหน้า เอาชาตินี้ก็ได้ เคยซ่อยไผไว้ แบ่งปันอิหยังกับไผไว้ เขาก็จื่อเฮาได้เอง บ่ต้องว่าฮอดเรื่องลึกลับก็ได้ เรื่องเทวดาอินทร์พรหมสิมารักษาบ่ มา มันเป็นหยังสิบ่มา บ่ได้ไปเอิ้นให้มาเด้ มาเอาเอง นี่จั่งว่าเฮาให้ทานบุคคลสัตว์ ให้ทานกับคนก็ตาม กับสัตว์ก็ตาม พระสงฆ์องค์เจ้า ตลอดเบิดทุกอย่างเลยที่สงเคราะห์โลก เฮาก็อุทิศขอผลทานบุญกุศลกรรมดีนี่ที่ข้าพเจ้าทำมาแล้วนี่ ตั้งแต่อดีตตอนต้น จากตอนใดก็บ่รู้ละ มันต้น จนถึงปัจจุบันขณะนี้ จงถึงแด่สรรพสัตว์ทั้งหลายไม่มีที่สุดไม่มีประมาณทุกหมู่เหล่าบรรดามีนี่ ขอท่านทั้งหลายจงได้รับส่วนบุญนี้แล้วมีความสุขเถิด นี่แค่นี้หนึ่งได้ เฮาอุทิศบุญก็ดี นั่นแล้ว เขาสิมาบ่มาก็ซ่างได้รักษาบัดนี้ เข้าใจบ่ล่ะ เฮาหังด่าอยู่เนืองๆ อยู่ผู้เดียว เทวดาอินทร์พรหมพญาครุฑพญานาค ด่าไปเบิด มาคือเก่า มาคือเก่า คือด่าคนอยู่เดี๋ยวนี้แหละ ห่าลางคนก็มานำด่าเด้ แม่นบ่ซั่น ทีแรกฟัง โอ้ย พระแม่งเว้าบ่ม่วนแท้ ว่าเด้ เนาะ เว้าไป ฟังไปฟังมามันสูน มันสิคอยจับผิด ฟังเพราะว่าอยากจับผิด อยากสั่งสอนเฮา ฟังไปฟังมาถืกกูเบิด มันน่ะ มันยอมรับ เอาไปเอามา มานำด่านั่นแหละ แม่นบ่ล่ะ หลายคนที่ได้มานำด่า ด่าโลดแล้ว ลูกเขาอีห่าโลดเด้ บ่สะออนเด้ บัดนี้มันยอมรับความจริง ก็มัน ถ้าเพิ่นบ่ด่า กูก็บ่รู้ แน่ ยอมรับก็มี บ่ยอมรับก็ซ่างเด้อ พวกเขาตายโลด แต่บ่ยอมรับอะ เนาะ มานำด่าก็มี คนก็ยังคือกัน เทวดาก็คือกัน หังด่าหังมาหลาย คนละอย่างกันเด้อ เวลาเฮาทำบุญอิหยังก็แล้วแต่ เฮาก็มีแต่อุทิศออกเลย บ่เจาะจงพร้อม บ่มีประมาณไปเลย แล้วพวกเฮาก็มีโอกาส ได้ให้ทานกับคนก็ให้ไป กับพระก็ให้ไป กับสัตว์ก็ให้ไปตั๊ว ส่วนคำว่าศีล เวลาใดขณะใดที่ความคิดของเฮาบ่ไปทำลายเบียดเบียน ให้ผู้ใดเสียชีวิตและทรัพย์สิน เวลานั้นเป็นศีลแล้วบริสุทธิ์พร้อม จักบ่ล่ะ คำว่าศีลนี่ คือบ่ไปทำลายเบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน ศีลคือการรักษาผู้อื่น เข้าใจบ่ล่ะ ไม่ฆ่าของเขา ไม่ฆ่าเขา ไม่ลักของเขา แม่นบ่ ไม่ประพฤติผิดในกาม หมายถึงไม่ควรไปข่มขืนเขา แน่ รักษาผู้อื่นบ่ล่ะ ไม่ไปโกหก ทำให้เขาเสียชีวิตและทรัพย์สิน นั่นรักษาผู้อื่นบ่ บ่ไปส่งเสริมให้ผู้ใดกินเหล้าเมายา และตัวเองก็บ่กินเองอีก แน่ มันก็บ่เมาหั่นตั๊ว นั่นแหละ บัดนี้สิ่งที่ง่ายที่สุด บารมีทั้งหมดที่รวมลงอยู่ไส อานาปานสติ ลมหายใจ ฟัง ฝึก ฟัง ทำความเข้าใจดีแล้ว เวลาใดขณะใดที่เราไม่คิดทำร้ายเบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สินตลอดทั้งคนและสัตว์ ทั้งมนุษย์และอมนุษย์ คืออยู่มีสติรู้ระลึกขึ้นมาในลมหายใจของเอง เวลานั้นศีลก็ได้พร้อม สมาธิก็ได้พร้อม จักบ่นี่ ปัญญาก็ได้พร้อม บุญคือหยัง ความสงบเย็นเกิดขึ้นในใจเจ้าของเอง เกิดขึ้นในตัวของเอง บ่ว่าแต่เกิดในใจเด้ เกิดฮอดโดยสภาพภายนอก บุญคือความสงบโดยภายนอก ตอนนี้เฮาสงบเบิดเดี๋ยวนี้ บ่มีเสียงแซวๆ บ่ได้แล่นตีกัน แม่นบ่ นี่แหละเอิ้นว่าบุญภายนอก จักบ่เนี่ย เพราะมันเกิดจากบุญภายใน บาดนี้ ใจเฮามันสงบ บุญคือความสงบ เย็นสบายใจ บ่มีเรื่องกังวลและเร่าร้อน คนที่อยู่ในรอบข้างเฮาก็เกิดความสงบเย็น บ่เร่าร้อนจักคน ก็เลยนั่งฟังอยู่หั่นแหละ เพราะว่าสิเว้ากันก็บ่ได้ด่า เปิดโทรศัพท์ปึ้งแปงมาก็ด่าเนาะ มันเลยเป็นบุญ รู้จักว่าด่าเอาบุญ คนได้บุญนำด่าบ่อึดเด้ เห็นบ่ล่ะ มื้อนี้ก็มานำด่านี่ พวกนี้ ด่าไปด่ามา กูมาเบิ่งกันหน้าก็ดี นะครับ มานำด่า ได้บุญนำด่า พวกเจ้าได้ความสงบภายในใจของพวกเจ้าเอง ได้นำด่า เนาะ ก็ได้ด้วยนั่นแหละ แต่ว่าบุญที่ทำได้ง่ายที่สุด แค่เอาสติ หมายถึงนึก คิดนึกถึงลมหายใจเข้าออก นี่อยู่ในโพรงจมูกเจ้าของเอง อยู่ทางในนี่เด้ บ่แม่นอยู่ทางนอกเด้ ซี้ทางนอกซื่อ มันจกเข้าบ่ได้ อยากว่าล่ะ ก็เลยบ่จก เพื่ออะไร อยากให้คนได้ดีคักหลาย พวกเจ้าก็เอานิ้วก้อยพวกเจ้าทั่งเข้าไป มันสุดที่ละเบิ่งเด้อ ทั่งทางนี้นะ สูดลงไป โอ้ มันฮอดนี่แล้วก็ทั่งเข้าไป มันแตกออกบ่เรียบนั่น ย่านบ่ฮู้จักคักหลาย หายใจเข้าหายใจออกก็มีหน่วงๆ อยู่นี่ นี่ แค่นี้ก็เป็นบุญแล้ว แค่นี้ก็ได้ความสงบแล้ว ศีล สมาธิ และปัญญา ทาน ศีล เนกขัมมะ ปัญญา วิริยะ ขันติ สัจจะ อธิษฐาน เมตตา และอุเบกขา รวมกันอยู่ในอานาปานสตินี่เด้พวกเจ้า แล้วอีกอย่างหนึ่ง ทุกคนก็ยังมีความอยากอยู่ แต่ก็ขอให้มันเป็นช่วงๆ แหน่ อย่าอยากเบิดมื้อเบิดคืนจนเฒ่านอนหลับหลาย แม่นบ่ หยุดเป็นช่วงๆ แหน่ ก่อนที่จะหลับนี่ ฟังธรรม จับลมหายใจพร้อม ฟังธรรม นี่ฟังหลวงพ่อนี่แหละ ฟังผู้อื่นมันบ่มัน ฟังไปก็รู้ลมหายใจไปพร้อม จับจุดหน้าลมพร้อม มันก็ตัดหลับไปเอง จักบ่ล่ะบาดนี้ ถ้าพวกเจ้าตายตอนนั้น ดีบ่ดีไปฮอดนิพพานพุ้น พวกเจ้าบ่มีความคิดว่าสิไปลักไปปล้นไปจี้ไปฆ่าไผเด้ล่ะ จักว่าล่ะ แน่ มันบ่อยากได้เด้ตอนนั้น ตอนที่เฮาฟังธรรมน่ะ ตอนที่เฮาอยู่กับลมหายใจน่ะ มันบ่อยากได้ บ่อยากไปปล้นจี้ตีฆ่าไผเด้ แม่นบ่ล่ะ มันก็เป็นความบริสุทธิ์แล้วเด้ เป็นปกติแล้วเด้ นั่นแหล้ว บ่ได้เดือดร้อน บ่ได้กังวล บ่ได้เร่าร้อนกับเรื่องใด เฮ็ดไปเรื่อยๆ จ้ะ ถ้ามันบ่ตาย ตื่นขึ้นมาปั๊บ เข้ามาลมหายใจก่อน เนี่ย มื้อหนึ่งๆ ให้มันได้จักสามเทื่อเป็นอย่างต่ำ ครั้งที่หนึ่ง คืออยู่กับลมหายใจขณะที่ก่อนที่จะหลับ จักวัน ครั้งที่สองนี่ เทื่อที่สอง ครั้งที่สอง ก่อนที่จะลุก คนเฮาตื่นขึ้นมันก็งัวเงียก่อนเด้ แต่ความคิดมันโดยปกติมันไปทำงานล่ะ ไปหาเงินล่ะ แม่นว่า ไปหาหมู่หาพวก หานั่นหานี่แล้ว บัดนี้เฮาก็ฝึก ก็ยังว่าฝึก มนุษย์แปลว่าผู้ฝึกได้ ผู้ยกใจออกจากความอยากได้ สามารถยกจิตออกเป็นที่สูงได้ เพิ่นเลยเอิ้นว่ามนุษย์มายสะ นั่นนะ ฝึกเอา เดี๋ยวก็เกิดความเคยชินเอง มันสิต่อเนื่องเอง ระหว่างก่อนที่จะหลับ ที่สุดท้ายก่อนที่จะหลับ และก่อนที่จะลุก คือมันตั้งเอาไว้ ในตั้งที่เป็นกุศลไว้ อย่างว่านี้ ในระหว่างวัน คนทำงานมันบ่พักจักเทื่อบ่เดี๋ยวนี้ มันขยันปานนั้นบ่เซา มันก็รวยเบิดแล้วป่านนี้เนาะ ของมันเฮ็ดเอาเว้ย ว่าแต่บ่แม่นลูกจ้าง แต่ลูกจ้างก็ได้แค่เงินเดือน แต่เฮ็ดงานอาชีพเจ้าของ บ่เซาจักเทื่อ มันก็รวยแหละ บ่รวยก็ตายแหละ เพราะมันบ่ได้พักผ่อน ซั่นแหละ มื้อหนึ่งๆ ให้มันได้จักสามเทื่อ ก่อนที่จะหลับ ฟังธรรมไปจนหลับ แล้วจับจุดอุณาโลมไปพร้อม ก่อนที่จะลุก ต้องจับอุณาโลมหรือทำ นึกถึงลมหายใจเข้าออก เข้าออก เข้าออกก่อน นอนเฮ็ดอยู่นั่นแหละ บ่แม่นไปมานั่งท่านั่นท่านี่ดอก ตอนกิเลสมันเกิดยังบ่มีท่า ตอนมันสูนนั่นเนาะ ตอนอยากได้นั่นน่ะ มันบ่ได้มีท่าเด้ ย่างไปนำตลาด ว้าย อีห่า เป็นตาหีใหญ่แท้ มันก็ยังว่า แม่นบ่ล่ะ มันบ่ได้ไปสมาทานแนวมื้อนี้เด้ เนาะ ตาคอน สมาทานแนวนี้บ่ได้สมาทานเด้ มันชิน แม่นบ่ซั่น อุ่นแก้ผ้าเขาล่ะ บัดสิมาปฏิบัติธรรม มีดอกไม้บ่ ธูปเทียนบ่ ขันห้าบ่ ชุดขาวบ่ ไปหาเพิ่นจั่งใดล่ะ เพิ่นคิดยากล่ะแหม มันจะตบปากคือหยัง ของง่ายๆ บ่ ของง่ายๆ ก็กลายเป็นยาก ของยากๆ ก็เฮ็ดง่ายๆ เนาะ อันนี้บ่ดีนี่ เหมือนกันกับอันพวกยาดีนี่ ยาบ้าขายง่ายเนาะ ข่าวร้ายนี่ขายดี แม่นบ่ ข่าวดีขายไม่ได้เด้ แต่ข่าวร้ายนี่ขายดี แม่นบ่พวกเจ้าว่า คือยาบ้าน่ะ เบ้ย มันเป็นแม่งหยังคือสแต็กกันดีแท้ มันแซ่บปานนั้นบ่เนาะ นั่นแหล้ว เฮ็ดง่ายๆ เฮ็ดเรื่อยๆ ชินเด้ บ่ซั่นสิว่าเฮ็ดให้มันชิน บัดนี้ หลังจากในระหว่างกลางวัน พักเที่ยงกินข้าว เบิ่งลมจักหน่อยก็ได้ตั๊ว คันบ่ซั่น จักหน่อยความสงบอะ เอา 2 วินาที หายใจเข้า 1 วินาที หายใจออก 2 วินาทีก็พอ กลางเว็น แต่ว่าก่อนที่สินอน เอาจนหลับ แต่ว่าก่อนที่สิลุก พวกเจ้าก็ต้องเอาซะก่อน อย่าเพิ่งลุกมาเลยเด้ ความคิดมันสิบอกให้ลุก อยากว่าล่ะ เฮาต้องเอาสตินี่ ความคิดนี่เข้าสู่ลมหายใจปั๊บ หน่วงๆ ได้ ลุก บัดนี้ เอาแค่ 2 วินาที วินาทีแรกหายใจเข้า วินาทีสองหายใจออก แต่ว่าต้องมีจุดอุณาโลมเกิดขึ้น หรือมีปีติอันใดอันหนึ่งเกิดขึ้น ตรงนี้ พวกเจ้าสิทรงมรรคสิทธิฌานตัวนี้สิปกปักรักษาพวกเจ้าให้แคล้วคลาดปลอดภัยแต่ละมื้อแต่ละมื้อได้ แม้จะเกิดอันตรายใดๆ ก็ซ่าง มันบ่พอที่บ่เป็นหยังย้อนดอก แล้วฝึกเอา หูย อานิสงส์หลายคือหยังเด้ อันที่ฝึกสอนให้แต่ละคนอยู่เดี๋ยวนี้ รถชนกันก็บ่เป็นหยัง บ่ถึงคาวตาย บ่ตายเด้อ ถ้าก็บ่เจ็บบ่ปวดพร้อม ถ้าถึงคาวตายเนี่ยก็หมายถึงว่าอาจจะเฮ็ดให้ทรัพย์สมบัติคือรถนั่นพังไปแหน่ แต่ชีวิตยังแคล้วคลาดปลอดภัย บ่เลิน ขนาดนั้นแหละ หลายอย่างกับกิจการเงินกิจการงานดีขึ้นอีก โรคภัยไข้เจ็บทุเลาเบาบางลงจนหาย ผู้ใดป่วยเป็นโรคก็มาฝึกเอาเลยเว้ย แม่นบ่ล่ะ บอกวิธีรักษาโรคให้หน่อย เพิ่นเว้า อุ้ย มาฝึกให้มันเป็นซะก่อน มันก็บอกอยู่เด้ล่ะแต่ละมื้อ นี่เด้บอกอยู่นี่ บ่แม่นแต่โรคภายนอกเด้ โรคในร่างกายเด้ ฮอดโรคนี้ หนีออกจากโรคนี้ได้ก็ได้เลยพุ้นเด้ บ่ธรรมดาเด้ จั่งซั้นล่ะ หนีออกจากโรคนี้คือบ่มาเกิดแหม จั่งซั้นตั๊ว ได้สองโรคพุ้น โรคในกายก็อย่างหนึ่ง แล้วก็โรคในโลกอีก ปล่อยวางได้พุ้นน่ะ ธรรมดา มาฝึกเอาตั๊ว สำหรับคนที่ว่าผู้ใดจับจุดอุณาโลมเป็นแล้ว ก็สามารถทำกายให้สั้นได้โลดเด้อ ฝึกโลด ใส่คำ มันบ่มีคำนำ ก็นำโดยคำว่านามปทะนั่นแหละนะ เฮ็ดไปตามนั่นแหละ ผู้ใดอยากเป็นก็มาฝึกเอาอยู่นี่ เฮ็ดกระดาษออกจากผ้า ว้าย บ่ว่าแต่กระดาษ ฮอดแตงโมแล้ว พยากรณ์เราเฮ็ด แตงโมกับกะลังอิหยัง กะลังอันเนี้ยเขากินนี่ไหม อิหยังก็เอิ้นหยังวะ เดี๋ยวอ่านก่อน จื่อบ่ได้ อิชิตันนี่ไหม กล่องบักใหญ่มันยังออกได้ไหม ยังแต่คนบ่ทันออกเลยเดี๋ยวนี้ เฮ็ดคนมันออกบัดนี้ ออกจากผ้าได้เด้ ก็ฝึกเอาตั๊ว ของเล่นของแถมเยอะแยะมากมาย ล้วนแล้วแต่เป็นการส่ง ล้วนแล้วแต่เป็นการพอกพูน เพิ่มพูนบุญกุศลเด้นั่น เพิ่มพูนบุญกุศลโดยบ่รู้โตเด้นั่น ฝึกจิตให้ทรงอารมณ์เป็นกุศล ฝึกจิตให้อยู่ในกุศล เพิ่มพูนบุญกุศลอันใหญ่ส่ำเด้นั่นน่ะ ความคิดหรือจิตนี่เด้ ผู้ใดเข้าใจจิตได้ ผู้ใดเข้าถึงหลักจิตได้ ผู้นั้นได้แล้วเด้หลักธรรม สิพ้นออกจากโลกนี้ได้ง่ายๆ เด้ ผู้ใดเข้าถึงตรงนี้ได้แล้ว แล้วก็เฮาก็เฮ็ดไปเรื่อยๆ นั่นแหละ มันนั่งเผลอไปเองดอกนะ อิหยังก็ดีเนาะ คือคนนอนหลับนี่แหละ เอา พวกใดจับเจ้าของหลับได้เอา ตั้งเวลาเบิ่งเด้อ กูสิหลับภายใน 3 นาที เอา แต่มันหลับซะละ มันไปจ้องไปคิดอยู่หั่น บ่มีหลับ เพราะมันคาคิด แม่นบ่ เอา ตั้งไว้จัก 30 นาที กูสิหลับ แม่นบ่ล่ะ เอาแม่ กูต้องเอาเวลา 30 นาทีเป๊ะนี่ กูเอานาฬิกามาจ้องไปเบิ่งดู เอา แต่มันหลับ แล้วแบบนั้นแล้ว ดีๆ มันหลับก่อน ทุกอย่างมันสิเผลอไปเอง ทุกอย่างมันสิลืมไปเองดอก นั่นแหละ ฝึกไปเถอะ เดี๋ยวก็เข้าใจคำนี้ดอก บ่เข้าใจก็ซ่าง เนาะ ของไผของมัน มันเอาให้กันบ่ได้แหม ความสงบอยู่ในนี่นี่ บ่มีจิตบ่ไปเกาะอิหยังอีกแล้วนี่ เอาเว้ย สิเด้ให้ผู้นั้นผู้นี้มันให้ได้อยู่บ่ ให้บ่ได้ พวกเจ้าก็เฮ็ดเอาเองตั๊ว เอาง่ายๆ แค่กินข้าวก็ยังอิ่มแทนกันบ่ได้แหมเนาะ เฮ็ดเอาละเว้ย ไผอยากได้แหม บ่อยากได้ก็ซ่างเด้ พุทธเจ้าเกิดมานี่หลายคักแล้วเด้ สิภาษาอิหยัง มันสิไปเงิดไปง้อไผเด้ อยู่นี่ บ่ง้อไผ ผู้ใดเถียงมาก็ซ่างหีแม่ง ด่าไปเบิดนั่นแหละ เอา สมาทาน